গিরিগিথানি, বেয়াপা বেইবুনি, হাবি মোর লেঙ্কা মারুপ। ডেইলি বিয়ানেত্ত হিনিয়া যে কোনো সময় আহান দৌড়ানি হুনানি, যে কোনো সময় আহান দৌড়ানি হুনানি। তারপরে নিত্যকর্ম আহান যেহান আমারতা হিনিয়া ধূপ থমি আহান দেনা লাগে। ধূপ দিলে মন এহান শান্তি অর, কোনো উল্টাপাল্টা চিন্তা মনত নাহে। সো, মানে হাব্বিরে মাতুরি, আজি এ অক্ষয় তৃতীয়ার দিনে, এ অক্ষয় তৃতীয়ার দিন এহানাত হাব্বিয়ে হিনিয়া গরিয়া অইয়া, পায় পরিষ্কার অইয়া, ধূপ দে মন্ত্র আহান পাঠ করিয়া, বাবারে, ইমা বাবারে নিংসিং অইয়া কোনো কর্ম আহানাত নিকুললে, যে কোনো কর্ম আহানাত নিকুলতে সফল অইতে, সফল অইয়া আইতে। সো, হাব্বিরে মাতুরি, এহান পালন করিও। ভগবান শ্রীকৃষ্ণই মাতেরতা, মোরে তুমি নিংসিং অই, কীর্তনে নিংসিং অই, না নিংসিং অইলেও মি দুঃখ নকরুরি। মোরে হরে কৃষ্ণ বুলিয়া খো মাতলেও মি হারৌ। মোরে তুলসী পাতা আহানলো কোনো কিছু দিলেও মি হারৌ। মোরতা কিত্তাও নালাগের। হাব্বিরে মি সমানভাবে বানা পাউরি, আশীর্বাদ দিয়া যাউরি। ভগবান প্রভু তা নিজে মাতেছে, ইমা বাবারে নিংসিং অইলে উহানাত্ত ডিঙায় ডাঙর কোনো কর্ম নেই। ইমা বাবারে নিংসিং অনা, ইমা বাবার প্রতি প্রেম থানা, একদম সাফ সুতরা মনোভাব থানা, তাইলে প্রভু নিজে হারৌ। প্রভু নিজেই মাতিয়া গেছেগা, পিতা স্বর্গ, পিতা ধর্ম, পিতা হি পরমং তপ, পিতরি প্রীতিমাপন্নে প্রীয়ন্তে সর্বদেবতা। মোর গজে, ইমা বাবাই মোর গজে। প্রভুয়ে নিজে মাতেরতা, প্রভু, ইমা বাবাই মোরাংতই জিঙেদা, ইমা বাবারে সেবা করতারাই মোরে পেইতারাই, না করতারাই মোরে যতটাও বুঝিয়া মোরে হারৌ করিয়া, হারৌ করে না পারতারাই। সো, এহানি মাতুরি, ইমা বাবার প্রতি শ্রদ্ধা, ভক্তি আহান থইও থাকাত। এহান মাতিয়া বিদায় নিলু। Bye bye. Radhe রাধে। प्रेम से बोलो राधे राधे।